將看毋準，帶在袖內定乾坤，等待百日圓滿冬。恨你呀，有話頭，也難啊分啊。打探軍情事，明汗夜不休。日間長草睡，夜來。割鳳雛。啊！鄂國公探馬使也，奉了國公之命，四路打探軍情。探聽到對東片來有一艘人馬，手執繡龍旗號，上面寫有金大字：一，無愛江山；二，無愛社稷。這三。愛請老爺出馬，當前答話。已經打探明白，待𠊎趕遽轉去稟報老爺就是。身作一家，造炮屋，扶住江山啊，有幾秋，日照三關啊，拓把菜呀。姓尉遲，名恭，字敬德。只因東邊來了一哨人馬，人不可卸甲，馬不可離鞍。夜辰命探子馬四處打探消息，已經不見回報，在此等候。 報！老爺在上，探子馬叩頭。 打探如何？ 老爺容稟。四路打探軍情，探聽到對東片來了一哨人馬，手執繡龍旗號，上面寫有金大字：一，無愛攻山；二，無愛射箭；三，請老爺出馬，當前答話。 再探再報。 遵命。這定著係徐茂公个詭計，來人啊！ 有！ 提鞭帶馬。 哦！ 頭盔主人電動掛，五架龍袍繡團花，封住江山啊，18秋啊！江邊大樹啊，來救駕。呆！面前敢係尉遲老爺个人馬？ 正係。 聽得，𠊎兜係對東片來个一隊婦女人馬，手執繡龍旗號，寫有金大字。一，無愛攻山；二，無愛射箭个山馬。請公爺向前答話。 來人啊！ 有！ 裂開旗門！ 啊！ 姑爺！ 啊！ 姑爺！喂，姑爺！姑爺！欸，姑爺佢頭也不回个就入去咧。哎喲，𠊎就係个郎才定定，佢仰識𠊎啊？不免請出細公子，細公子有請。 素來，我父親可有出聲？ 出聲已久，毋肯相認，故所請細公子前來認親。 好，如此帶路前往。前來了一員小將，聲聲句句喊老爺父親。 啊！言之有理，有請母親。 寶琳，你子爺可有相認？ 吾父親出城已久，毋肯相認，故所特請母親出來。 這，好，待為娘向前相認。胯下一匹烏翠馬，城外騎等一老僧，手執鋼鞭甚威嚴，回頭就把寶琳喊，為娘有話你細聽。面前毋係若个父，毋知係秋啊中啊，哪一家啊？ 小姐啊！父親啊！相爺大隊人馬，定著係徐茂公个詭計，𠊎不依，哎呀！老爺言來你聽真，過了百日再相認，你若不解其中意，𠊎七尺江邊不認親。 你講此話理不通，夫妻緣分來化成空，不管人倫有幾大，喊子啊，起馬裝，惡鬼也講。 領命！好咧，好咧，毋好打，毋好打咧！ 鄂國公，夫人公子到來，為何毋去相認啊？ 認不得，認不得啦！ 哼，兩人也毋敢認，念在你𠊎同僚為官，還你花押對單，遽遽向前相認吧。 這！多謝先生，我去，我去。 嘿，火炭頭啊，這就係若个不對咧，若个夫人在這片，還毋遽遽摎佢會失禮呀！ 這！好咧，好咧。夫人啊，就看在𠊎老張个面子上，就原諒這隻火炭頭啦。 這，該老夫佢方才為何不認？ 夫人有所不知，𠊎摎許先生聚眾打賭，故所毋敢相認啊。 這，原來如此，寶林，向前見過若个父親。 曉得。父親在上，受孩兒一拜。 真是俯身報禮啊！啊！來人啊！ 有。 兩片人馬，一齊進茶。